สวัสดีท่านผู้ชม เหมือนมาดามจะมานะครับท่าน เราก็กำลังลุยงาน ตาไทยเคลียร์ของอยู่ท่าน เพราะว่าเราจะเอาไอ้ทรายเข้ามานะครับท่าน ตาไทยก็กำลังเคลียร์สิ่งของต่างๆ นะครับ แหวกของออกซะก่อน เดี๋ยวเราก็จะยิงเชิงชายแล้วก็ อันนี้เลยนะท่าน มาดามก็ มีหลายคนถามหาอยู่ มาดาม จะไม่ได้ลงคลิปบ่ อ๋อ เห็นมีคอมเมนต์มาอยู่ว่ามาดามหายว่าซั่น หายไปไสแล้วเนาะบัดนี้ คือยังเห็นแวบๆ อยู่ซั่นนะ กำลังใจเหลือล้นแล้ว มาดามหายมาแล้วเด้อพี่น้องเอ้ย บัดนี้เด้อ บ่ได้ไปไสดอก โอ้ มื้อนี้คือสิซาแต่ชุดนี่ เข้าป่าใส่ชุดแบบเต็มที่ เออ ทรงคือสิไปหาเห็ด ไปหาเห็ดแหละ ไปนำคนบ้าเห็ดน่ะ เขาได้เห็ด เพิ่นโทรไป เพิ่นโทรไป เพิ่นว่า สวัสดีครับ พาไปหาเห็ดแหน่ สวัสดีค่ะ เออ สวัสดีค่ะ โอ้ย เพิ่นไปหาเห็ดมา แม่นอยู่ เพิ่นได้เห็ดมาขายได้จักบาทแล้วบุ เออ ไปซื้อๆ แล้วนี่ คือสิบ่ได้ขายดอกเนาะ เนาะ อันนี้ก็เพิ่งจะใส่เชิงชายแล้วก็ใส่แม่งแผ่นสมาร์ทบอร์ด เพิ่งจะเสร็จ ยังไม่เสร็จเลย ใส่ข้างล่าง ข้างหลังอีก อันเบิ่งซะก่อนว่าถ้ามันมีสีก็สิทา คันมันบ่มีก็บ่ได้ทา เออ ก็ดูก่อนว่าสีที่มาดาม ที่มันเหลือนะ มันพอได้ทาอยู่บ่ เอาเท่าที่มีได้สีน่ะ คือ เออ คันมันมีสีเหลือตัวใดก็สินำเป็นอันบักฮอตนั่นแหละ เออ อาจจะแจนั่นสีหนึ่ง แจผุ่นสีหนึ่ง แจพี้สีหนึ่ง นำเอาส่ำมีอะนะ เออ ดีกว่าแบบสีมันกระเทิดอะนะ มันสิอีเฮ็ดหยังล่ะ มันก็เอามาเฮ็ดนั่นนี่ล่ะ เออ ใหญ่อยู่ ยังมุกหน้าเรายังไม่ได้ทำ ทำไปเรื่อยๆ มุกหน้ามันค่าตอไม้ มันเฮ็ดยังบ่ทันได้อยู่ เดี๋ยวก็ได้ ตอไม้มันไอ้นี่ เออ ค่าตอไม้แล้วก็ค่าตอที่อยู่ในถุงนำ ใหญ่มากเลย ตอที่อยู่ในถุงมันบ่มีแล้ว เออ ได้การเลย ห้ามขยายถนนใหญ่ไปกว่านี้ คันถนนใหญ่ไปกว่านี้นี่บ่ได้เด้ ได้แล้ว มันก็ตามหลักเสาไฟฟ้าเนาะ เออ ตามหลักนี่ล่ะ เผื่อในอนาคตเขาว่าเอาหลักยับเอาไปเด้อ ว่าบ่ได้เด้ หลักไฟฟ้า มันจบแค่นี้แล้วหลักไฟฟ้า เนาะ ในอนาคตเผื่อเด้ เพราะมันเริ่มแล้วหลักไฟฟ้านี่ มันเยอะเนาะ เออ เยอะมากแต่ละหม่องอยู่ ตรงนี้ใกล้สุดเลยหลักไฟฟ้า จักแล้ว แล้วแต่เขาปักเลย เอาก็บ่จักนำเขาคือกัน ฮะ ในใดมาดา วันนี้เราอาจจะ บ้า มื้ออื่นมันสิได้เทปูนบ่วะ มื้ออื่นบ่ ฮะ สิได้เทบ่ เฮาตาไทย ยัง เทแล้ว เทบ่ คันเทสิได้สั่งจองเลยนี่ สั่งจองรถ คันมันได้คิวแรก คันถ้าไม่ได้ก็เป็นมื้ออื่น เพราะว่า ดูทีมงานก่อน เขาว่างหรือเปล่า เอาเฮือนนี่ครึ่งหนึ่ง เฮ็ดเฮือนครึ่งหนึ่งก่อน ฮะ เอามื้ออื่นวันอาทิตย์บ่ได้ เออ วันจันทร์ก็ได้ เออ เดี๋ยวโทรสั่งวันนี้จองเอาไว้วันจันทร์ เออ เนาะ เออ เอาทีมงานไปด้วยใช่ไหม เออ เดี๋ยวสักพักเดี๋ยวโทรจอง เอาวันอาทิตย์ ไอ้น่าสิขุดเงาม่วง เออ วันอาทิตย์เฮาขุดเงาม่วงเนาะ มาขุดนี่มื้ออื่นเนี่ยเนาะ มื้ออื่นนี่มาขุดแม่งนี่เล่น เงามะม่วง เอ้ย เงาอันมะขาม เงามะขาม เออ เงาที่ขุดเงา ตอไม้ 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 นี่นำ ไว้ได้เนาะ ตอไม้ เออ เออ แต่ว่าตัวนี้ไม่ขุดก็ไม่เป็นไร เพราะมันไม่โดนอยู่แล้ว เออ เวลาเราเทฟุตบาท เฮาก็เทมาฮอดพี้ก็พอ สุมไฟใส่ก็ได้ เออ แต่ว่าตัวที่สำคัญตัวนี้ เฮาต้องเอาออก เพราะว่าเวลาเราทำมุกหน้ามันจะไปทับตอไม้ไม่ได้ บ้านมันจะอยู่ไม่เย็นไม่เป็นสุข เออ มันสิมีแต่แนว เพราะฉะนั้นต้องเอาออกตามโบราณโบราณเขาว่านะ เออ ก็ ไว้อยู่ใช้สองคนหนึ่ง มันก็บ่ปานใด คันไว้ก็ได้ มันมีแต่แนวไง ช่วงนี้ก็ได้ ไอ้สิ ยิงนั่นได้ดอกเดียว เอาไปนั่นก่อน ยิงนี่อีกจักหน่อย ไปนี่ก่อน ปู๊อ่ะ ก็ซั่นมันไปไกลกว่านี้อยู่ เออ มันก็เลยคาราคาซังอยู่นี่ ก็เลย เออ เอาส่ำเฮ็ดได้ละ นี่ก็โอเคอยู่ พอได้อยู่ ให้เพิ่นได้อยู่ เฮ็ดสามห้องนี่เลย เรียงกันอยู่นี่แหละ สามห้อง สามห้องเรียงกัน เรียงกันเลย เออ ถ้าเกิดเฮ็ดซอกแซกอันงบประมาณเยอะเนาะ แม่น เรียงเลยบอก เออ สามห้องเรียงกันเลยเลย สามห้อง อันนี้ สามห้องเลยแล้วแต่เนาะ เออ หลานอีกเด้ เฮ็ดจั่งใดหลานก็ได้ เฮาก็ อันนี้อยู่ ตัวพี่แล้วบ่จักโดนตัวพี่ ตัวนั้นบัดเฮือน บ่ได้นะ เฮือนในว่างเด้ ตัวนั้นเด้ ว่าง เออ ตัวนี้นี่ ว่าง เออ อันนี้เฮือนหลาน เพิ่นบ่ทันมีเงินเฮ็ด เฮา บ้านหลานนี่เราก็บ่ได้ไปเฮ็ดนำเพิ่น บ่ได้ไปยุ่ง ให้เพิ่นหาเงินเฮ็ดเอาเอง เออ อันนี้เฮาเฮ็ดให้เฉพาะพ่อแม่ แต่ว่าหลานจะมาอาศัยอยู่ด้วยกันแล้วแต่ในอนาคต แต่ว่าให้หลักๆ ก็คือเฮ็ดให้เป็นเฮือนมูลเลย เป็นบ้านมูลก็คือเป็นบ้านพ่อแม่ เออ อันนี้เพราะว่าพี่น้องซอยกัน พี่น้องซอยกันออก เออ พี่น้องซอยกัน แล้วก็อาจจะมีเอฟซีผู้ใหญ่ใจดีช่วยสนับสนุนอีกทีนึง แม่นค่ะ เออ เนาะ เบื้องต้นก็มีผู้ใหญ่ใจดี มีเรื่องหยังแล้วบัดนี้เนาะ ฮะ อันวิศวะโอเคแล้วมันว่า โอ้ย ก็โอเคแล้ว เฮ้ย มีเรื่องเดียวก่อน เออ อย่าฟ้าวมีหลาย เรื่องนั้นเรื่องนี้ เออ เนาะ ขนาดแขนพิการยังห่วงบ้องอยู่ กลับไปฮอดบ้องข่อยอยู่ไส บ้องข่อยอยู่ไสเหรอ เออ เอ้ย อยู่ ขนาด สิมาเอาดอกกระซ่าอยู่ ซอย เอ้ย ชีวิตของเขา แม่นอยู่มัน ซอยบ่ได้ จักซอยแนวใด เห็นข้างกายอยู่ โอ้ เอาเฮ็ด อัน เอาไว้ไป เออ เอา จักจะว่าได ไปแล้วอารมณ์ดีเลยเนาะ เออ บ่ ขี่กับไฟบ่ได้ก็ให้คนขี่ให้เลย เออ หมู่พวกหมู่นั่นแหละ ความสุขของคน เอิ้นเข้ามา มึงมาซอยให้กูก่อน เอาไปหาคนมาให้ก่อน อ่ะ โอเค มาดามมาเนาะท่าน เดี๋ยวเราก็จะยิงอันนี้ต่อ ได้การแล้วล่ะ ทำไปเรื่อยๆ เหนื่อยก็พัก หนักก็วาง บ้างก็บ้า เออ มาดามมา เออ อย่าลืมเอาแนวนั้นให้มาดามเด้อ อยู่ข้างใน อันที่สั่งอะละ เออ พอดีว่ามาดามก็ปวดเนื้อปวดตัวนะ ท่านสั่งยา เออ ซื้อยามา ยา บ่แม่นยาแม่งอันนั้นเด้ ยาคลายเส้นนะท่าน เออ กินแล้วก็เซาเมื่อยเซาหยัง คลายเส้นเป็นยาชุดยาอะไรเนี่ยนะ ฮะ เดี๋ยวเราก็จะดำเนินการนะท่าน ยิงตรงนี้แล้วก็ตีแบบนะท่าน กะซั่นก็เอาดันทรายเข้ามาก่อนเนาะ ยังตีแบบทีหลังเนาะ ตาไทยเนาะ มันจะง่าย มันจะเลี้ยวรถง่ายนะ เออ ค่อยว่าค่อยเกลี่ย เกลี่ยจักหน่อย ที่เหลือก็อาจจะสาดเกลี่ยมือเอาซอย เออ แล้วก็ตีแบบมันจะง่าย ดันเขามาไว้รถสองสอง เออ เดี๋ยวค่อยสิจัดการดอก เดี๋ยวเฮายิงอันนี้แล้ว เฮาจังเคลียร์ของพวกนี้ออกให้หมด เฮาบ่ได้ใช้แล้ว ซุมมันนี่บัดนี้ เออ เฮาก็สิใช้แต่ค้อนตีกับไม้เป๊กเท่านั้นแหละบัดนี้ เออ อ่ะ ให้ตาไทยเราพักสูบยาก่อน ข่อยก็สิไปเบิ่งมาดามก่อนจักหน่อยก่อน ได้เฮ็ดบ่ โอ้ อันนี้เลยบ่เนาะ เดี๋ยว ข่อยกลับมาก่อน ข่อยสิสั่งปูนเลยเนาะ เดี๋ยวมันบ่ได้คิวแรกเด้เนาะ สั่งไว้เลย มาดามมาเนาะท่าน มีออเดอร์อีกแล้ว 1 กิโล นี่เห็ดนะท่าน ของเราเอง เห็ด ข้าวก็ไม่กิน ถ้าได้ไปหาเห็ดนะ เข้าป่าก็บ่กิน น้ำก็บ่อาบ นอนบ่ต้องนอนก็ได้ เบิดมื้อ ใช่ รถมอเตอร์ไซค์คันนี้ขี่ได้หรือยัง ก็ค่อยบอกเวลาสตาร์ทต้องเบิ้ลแรงๆ ให้มันหลุดซะก่อน รถก็มีแต่รถห้างๆ พี่น้องเอ้ย โอ้ เดี๋ยวลองสตาร์ทดูก่อน มันติดแล้วหรือเปล่าไม่รู้ ไปสตาร์ทเมื่อกี้เนี่ยมันติดแล้ว พี่รถกับรถห้างๆ คันห้างๆ โซ่ตกดูๆ อ่ะ ทุกท่าน เมื่อกี้ก็สตาร์ทไม่ติด นางก็เลยเอาซาเล้งไป เออ ตาอ้วน โทรศัพท์มีเงินไหม โทรหาลุงอุ๊ดหน่อยดิ ไม่มี มีอยู่ 3 บาท โทรหาโรงพยาบาลแล้วเมื่อวานนี้ อยู่บ้าน 3 บาทน่ะ มันหมดแล้ว เออ ให้มาดามโทรให้ เออ เบอร์ลุงมึงไอ้